ވަރަށް ޝައުގުވެރިކަމާއެކީ އަހަރެން އަނެއް ކުރަން ފެށިން ގޭގަ އެކެ ދަނޑި މީހުން އޭރު ކުރަހާނީ. ދަނޑިކޮށް އަހާ މި އަސް ކަހަލަ އެއްޗިހި ކުރަހާ، ބޮޑަށް ކުރަހާނީ ހަމަ އެނިމަލްސް އެއްޗިހި ދޯ. މާލެ ބަދަލުވެފަ މި އަހަރެން ޖޮއިން ކުރީ އާކިޓެކްޗާ ކޯހަށް. އަހަންނަށް ހަމަ ވަރަށް އުނދަގޫވާނެ މި ސިކުނޑީގައި ހުންނަ އެއްޗިހިތައް ބޭރު ނުކޮށްލަ ހުންނަން ވަރަށް އުނދަގޫ ދޯ. ފޫހިވީމަވެސް މި އެކެ ކްރިއޭޓިވް ކަންކަން ކުރަން ހުންނާނީ، ބްރެއިން ހަމަ ހުންނާނީ ވަޔާވެފަ ކަންނޭނގެ މި ކުޑައިރު ދޯ. އެކަމަކު ވަކި ހިސާބަކުން މި ވާގޮތަކީ ގިނަ ފަހަރަށް ހަމަ ޕޭރެންޓްސުން ވެސް މި އެހާ ބޮޑަކަށް ނުދެކޭ މީ ކުރިއަށް ދެވިދާނެ މަގެކޭ ދޯ. މީ ހޮބީއެއް ގޮތަށް ވަރަށް ބޮޑަށް އެކަލަ ހުސްވަގުތުގަ ދެން ވީމަ ކޮށްލާނިއްޔޭ. އެންމެ ސްޓްރެއިޓް ކޮށް ލައިނަށް ދަމަންޏާ ބޭނުން ކުރާނެ އަބަދުވެސް ފަތިގަނޑު. ބައެއް މީހުން ބުނެދާނެ މީ ކުރަހާ މީހުން ބޭނުމެއް ނުވާނެ ފަތިގަނޑެއް ޔާނީ މޮޅަށް ކުރަހަން އެނގެންޏާ. އެކަމަކު އަހަރެން އެހާ ބޮޑަކަށް ގަބޫލެއް ނުކުރަން އެ ބުނާ ވާހަކަތަކެއް. ވަށްބޮޅު ވެސް ކުރަހަން އެންމެ ހަމަ ރަނގަޅުވާނީ ކޮމްޕަސް. އެކަމަކު އޭގެ މާނައެއް ނޫން އެއީ ހަމަ ކޮންމެ ފަހަރަކު މީ ކޮމްޕަސްއާ އެއްޗިހި ބޭނުން ކުރާށެކޭ. ޝޭޕްސް މި ހުންނަނީ ހަމަ ބޮކްސެއް ނޫނީ ސިލިންޑާއެއް. ސިލިންޑާ ވެސް އޭގެ ޒާތުގަ އެއީ ދިގުކޮށް އިންނަ މި ކިއުބެއް ދޯ، ކިއުބޮއިޑެއް. އެހެންވީމަ މިސާލަކަށް ހިނގާބާ މީގެ ތެރޭގަ ކޮންމެސް އެއްޗެއް ކުރަހާލަން ދޯ. މީހެއްގެ ސްކަލްއެއް ކުރަހާލެވިދާނެ ދޯ މި ޝޯގަ. އަހަރެން އެއްކަލަ މީޗި ބޮޑަށް އަނެއް ޔޫސް ކުރަނީ މި ސްކެޗު ކުރާ ސެޝަންސް އަހަރެން އަނެއް އަމިއްލައަށް ހަމަ ބާއްވާލަން ހެނދުނު ދޯ. މިސާލަކަށް ގަލަމުން ވާގޮތަކީ މި ފްރީކޮށް މި އެއްކަލަ ލައިން ވޭރިއޭޝަންސް ތަންކޮޅެއް އުނދަގޫވެގެން. މި ހެދެނީ ކުޑަކުޑަ ސްކެޗެއް ދޯ. މިހެން ސްކެޗް ބުކް ފްލިޕް ކޮށްލާއިރު އެ ސްކެޗު އެބަ ފެނޭ. ދެން އަހަރެން މީތި ފެނިފަ މި ހިތަށް އެރީ އެއްކަލަ ދިވެހި ފުލޯކު ވާހަކައެއް މި އޮންނާނެ މީ ސަންތި މަރިޔަމުގެ ވާހަކަ ދޯ. އޭނަ ވެސް މީ ވަކި އިރަކަށް އަނެއް އޭނަގެ ދަރިންތަކާއެކީގަ ފެންވަޅެއްގެ ކައިރިއަށް ކުދިން ފެންވަރުވަން އަންނަ ވާހަކައެއް އޮންނާނެ ދިވެހި ވަރަށް މަޝްހޫރުވާނެ. މިކަހަލަ ކުރެހުންތަކުގަ މިސްޓޭކެކޭ ކިޔާފަ އަހަރެން އަމިއްލައަށް އެތަން ދައްކާފަ މިސާލަކަށް މި ހެދުނީ މިސްޓޭކެކޭ އެގޮތަށް ދައްކާފިޔާ ވަރަށް ބޮޑަށް އަޅާގަންނާނެ. ޕެއިންޓް ކޮށް ކުރާއިރުގަވެސް އެ އަހަރެންގެ އެ ހުންނަ މި ކޮންސެޕްޓު މި އެޕްލައި ވެގެންދޭ އެބަ ޕެއިންޓް ކުރިޔަސް މި ކުރެހިޔަސް. ކުޑައިރު އެހާ ބޮޑު ރިސްޓްރިކްޝަނެއް ނެތި އަހަންނަށް ކުރަހަން ދޫކޮށްލަ ދިނީމަ އަހަރެންގެ ހަމަ އަނެއް މައިންބަފައިންނަށް ވަރަށް ބޮޑަށް އެބަޖެހޭ ޝުކުރު އަދާކުރަން އިނގޭ.